ވެށިފަހި ޕްރޮގްރާމްގެ ދަށުން މިހާރު އޭ ކެޓަގަރީ ވަނީ ނިމިފަ. ދެން އެއާއެކު ބީ ކެޓަގަރީއާ ސީ ކެޓަގަރީގެ ކަންތައްތައް ކުރިއަށް ދަނީ މިހާރު. ބީ ކެޓަގަރީގެ އިންޓަވިއު ޕްރޮސެސް ނިމިއްޖެ. ދެން އެހެންވީމަ އެޕޮއިންޓް ދިނުމާ ތަރުތީބު ކުރުމަށް ކަންތައްތައް ކުރިއަށްދޭ. އަޅުގަނޑުމެން މިހާރު ވަރަށް ބާރުމިނުގަ އެބަ ކުރިއަށްދޭ ސީ ކެޓަގަރީގެ އިންޓަވިއު ކުރުމުގެ ކަންތައްތައް ވެސް. އަޅުގަނޑުމެން އުއްމީދު ކުރާ ގޮތުގަ އޮކްޓޯބަރު މަހުގެ ނިޔަލަށް 1000 ފްލެޓްގެ މަސައްކަތް ނިންމާލެވޭނެ.